헤어지 전 운전 못 봤냐? 제정신이야? 시험 한 번 떨어지니까 눈에 뵈는 게 없어? 봐, 내 통장이 얼마 있나? 너 로스쿨 가. 내가 뒷바라지 해줄게. 알바로 모은 여친 돈 축내기 싫다. 여친 돈 싫으면 그럼 결혼하자. 뭐? 결혼하자고. 앵, 보험? 액수가 엄청 크네? 어이구, 사람 됐네, 박창호. 보험도 다 들고. 뭐야? 보험금 수령이니, 나야? 결혼하자. 지금 결혼하는 거야? 언제 팔지도 모르는 이 보험금으로? 병원 당장 그만둬. 내가 앞으로 평생 호강시켜줄게. 내가 앞으로 평생 호강시켜줄게.